అన్న, మా ఇద్దరికి ఒక విషయం మీద గొడవ అయింది. నువ్వే చెప్పు ఏం చేయాలో. ఈ గొడవల వల్ల ఎవరికీ ప్రయోజనం లేదు. నేను ఒక చిన్న కథ చెప్తా, వినండి. ఆ కథలో ఇద్దరు స్నేహితులు ఉండేవారు. అందులో ఒకడు చీకటి అయితే ఇంకొకడు వెలుగు. ఒకడు పగతో రగిలిపోయేవాడైతే ఇంకొకడు దయతో కలుపుకొని వెళ్ళిపోయేవాడు. వాళ్ళ స్నేహంతో ఒక యుద్ధాన్ని ముగించారు. కానీ వాళ్ళ ఇద్దరి మధ్య జరిగిన ఒక గొడవ వల్ల ఇద్దరు స్నేహితులు చావు వైపు అడుగులు వేశారు. కానీ మళ్ళీ కలిసిపోయి మరెన్నో సమస్యలను ఎదుర్కొని గెలిచారు. ఆ వెలుగు చీకట్ల పేర్లే నరుటో, ఉజుమాకి మరియు ఉచియా సాస్కే. భీకర దృశ్యం